แดนพี่น้อง โผล่หั้นโผล่นี่ มื้อนี้มาเยี่ยมแม่ยายกบด้วยนะพี่น้อง แล้วก็มาหาเจ๊เจี๊ยบด้วยนะพี่น้อง มา กินหยังผู้บ่าวส่ำน้อย โอ้ กินหมากม่วง นี่แล้วเนี่ยมันแซ่บนะพี่น้อง โอ้โห มันก็น้ำลายแตกน้ำชั่วๆ แล้วเนี่ย เนี่ยเดี๋ยวน้องนางใส่เนี่ย ชิมกันเด้อ ลุยเลยเจ๊เนาะ ใช้ยาอันนั้นเด้ซะ เออ บวชเด้ เข้าไปอาบน้ำ ยายเจี๊ยบเด้ซะ ฮะ ในเฮือน ฟ้านะว่าอยู่ลุ่ม ลุ่มบางกะลางนะ เออ ขี่รถเข็น โอ้ อุ่นนะ อุ่นนะ บ่ มาหาเจ๊เจี๊ยบ แล้วก็มาเยี่ยมแม่ใหญ่เลย เป็นแนวใดแม่ใหญ่นะ มาเห็นน้องบอยกินส้มแล้วก็อยากนำ เออ ฮะ ฮ่าฮ่า ญาติเอาใส่เสื้อผ้ามันแล้ว เอาฝาเนาะ เออ โอ้ย โซอีก มีจักหมื่น มีจักหมื่น โอ้ นับเงิน โอเคพี่น้อง เดี๋ยวให้บัวเพิ่นอันนั้นแล้วก่อน เจ๊เจี๊ยบ ขึ้นแล้ว น้องเจ๊เจี๊ยบเพิ่นออกมาแล้วค่ะ อาจีน่าเว้านะแม่ เอากะหาข้าวมาให้ยายกินแล้ว เจ๊เนาเพิ่นสิมาแห่ สิได้แห่บวช ขอแห่บวชบ่ แม่น มื้อใด เฮือนเฮามื้อที่ 28 28 เนาะ 28 เดือนสิฮอดอีกแล้ว เดือนนี้แหละ เดือนสิฮอด 28 มื้อสุดท้ายเลยเนาะ สิ้นเดือน สิ้นเดือนพอดีเลยเนาะ เงินออกปะวะ ตื่นเช้ามาก็บวงสรวง เงินมัน ตอนเช้าบวงสรวง สิมีเด็กน้อยฟ้อน มีเด็กน้อยฟ้อนนำใด ตอนเช้า แต่ตอนนี้ ประมาณ 10 โมงไป 10 โมงปลายๆ นี่สิยกเสาเอก แล้วก็ประมาณบ่ายนี่ก็สิได้แห่นาคลงไปบวชอยู่ในสิม อันบ้านหนองบัวผู้หนึ่ง แล้วก็คนในบ้านน่ะสอง เพราะว่าทางครูจรัญ แล้วก็ทางผู้หญิงเพิ่นมา แล้วก็มาให้เจ้า มาเชิญเจ้าพร้อม เพราะว่า ให้เจ้าไปพร้อม ก็จังหวะนั่นแหละ ก็ฟังเบิ่งนี่แหละ คันไปได้ก็ไป จังหวะมาเชิญเจ๊ชี เจ๊เจี๊ยบ เพิ่นว่าบ่ให้ขาด เพิ่นว่า แต่ละคนหมู่ในกลุ่มก็คือให้มา อันบอกแล้วก็เชิญไป เพิ่นว่า แต่ว่าบ่ได้มีส่งมีซองหยัง มีแต่เว้าปากเปล่า เอาเด้อ เอ้ยบัว เฮามาแผ่เจ้าเด้อ มีบ่เอ้ยบัว ไปแห่นาคนำกันเด้อ อยู่ไสเนาะ วันที่ 28 สบายดีพี่น้อง เฮือนเจ๊เนา แล้ว โดย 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 เฮือนเจ๊เนา จ้ะ โดย มีรถแห่ออลนิวจ้า จังหวะไปยาวสักบาทเด้อเจ๊เจี๊ยบ เฮ้ย ปล่อยถูกบ่ ปล่อยถูกสักบาท ก็นั่นม่วน เห็นบ่มื้อนั้นน่ะนะ สิแห่มามัดสิกะ เป็นข้าวแล้วก็บ่เป็นตาอยู่แล้ว บ่บวกก็มาไวๆ เอาก็เปลี่ยนให้เจ๊เจี๊ยบไป คันไปบ่ได้ก็เปลี่ยนหน้อยหนึ่งเนาะเจ๊เจี๊ยบ เบิ่งกันพอแวบไปได้ก็แวบ ไปสิได้ บ่บวกก็มักม่วนคือกัน เออ กลางคืนนี่สิบ่ได้เนาะ เพราะว่า คืนน่ะสิบ่ได้ เพิ่นสิดูแลคุณยายเนาะพี่น้อง เดี๋ยวเฮาก็สิเข้าไปเบิ่งคุณยาย ไปได้อยู่ว่ากลางคืน กลางคืนก็ย้าน ย้านบ่ได้ เพราะว่ายาก เออ มันบ่มีไผ บ่มีไผเบิ่งคุณยาย มีแต่สองตายายนี่ก็ห่วยเนาะ มื้อวานนี่นะ ทั้งตาทั้งยายเขา เขาเบิ่งอยู่ เขาเบิ่งอยู่ โอ้ย โทรศัพท์ก็ฮ้อนเกินไปเลย ตัดปึดแล้วพี่น้อง เป็นได้พ่อใหญ่ โอ้ย โทรศัพท์ก็ฮ้อนบึนๆ แม่ใหญ่เพิ่นก็นอน พี่น้อง ให้เพิ่นพักผ่อน ให้เพิ่นพักผ่อนซะก่อน เยี่ยมยามถามข่าวเพิ่นเนาะพี่น้อง เดี๋ยวนี้มีแต่บ้านไทยปวด สำรอบสำรอบ ว่าปวดขาปวดแข้งเขาพูดใช่ อย่างคนไทยติดปาก เมื่อเด้อเนี่ย โอ้ย ยังว่า แล้ว นี่แหละพี่น้อง มื้อนี้ก็มาเยี่ยม แล้วก็มาบอกบุญด้วยเนาะ เพราะว่า อัน จักสิว่าจั่งใดเนาะ มาบอกบุญแล้วก็ให้เพิ่น ว่าบ่เป็นเด้อเจ้เนาะ ให้เจ๊เจี๊ยบไปร่วมบุญ แล้วก็มาเยี่ยมแม่ใหญ่ โอ้ย เว้าก็บ่เป็น เยี่ยมแม่ใหญ่นำ เป็นแนวใดแนวใดเนาะพี่น้อง เออ แห่นาคบุญสมโภช แล้วให้เจ๊เจี๊ยบไป ฝากไปแทนเด้อ ไปบ่ ไปบ่ อันนั้นก็ กินเจิม เออ ยังไง อิหยังใหญ่ๆ บัดนี้ โทรศัพท์ โทรศัพท์ โทรศัพท์ใหญ่ๆ เออ โทรศัพท์ก็ฮ้อนบึ้นๆ อยู่พี่น้อง เอ้ย จักสิถ่ายฮอดใส หน่วยเก่าเลยจ้ะ เก็บไว้เลย นี่ ลืมฟังเพลง ได้เต็มหนึ่ง นี่แม่นเพิ่นเนาะ บ่ได้ฟังเพลง เอานอนหลับ อย่าแลกละ ไปนอนคืน เมือบ่เฮา ดีแนวใด เอานิ้วถ่ายอยู่รถ ไป แนวใดก็ไปร่วมนำกันเด้อเจ๊เจี๊ยบ หลานชายนะถ่ายอยู่รถนะ บ่ลงรถ ไว้ไปหาเจ๊เจี๊ยบ เพราะว่าบ่สิอยู่รถ ไปๆ พี่น้อง เดี๋ยวบ่เอื้อเจ๊เนาก็สิได้เมือก่อนละกัน เบิดสุขุสุคน เอาเป็นว่าคลิปนี้บ่เอื้อสิเก็บภาพบรรยากาศมาเยี่ยมแม่ใหญ่ แล้วก็บอกบุญเจ๊เจี๊ยบด้วยเนาะพี่น้อง จะได้ไปร่วมบุญนำกันเบิดสุขุสุคน คลิปนี้ก็ไปแล้วเด้อพี่น้อง ขอกล่าวคำว่าสบายดี จ้า ขอให้แม่ใหญ่หายเร็วๆ เด้อ ใหญ่ก็คือกัน พ่อใหญ่ก็คือกัน แม่ใหญ่ก็คือกันเด้อ เซาไวๆ ไป เมือเฮา มาหา